বাটার রেট। চাচা যা কইছইন তা তো বুঝাইলে নিবা, নাইলে নাই, এখন অউ অবস্থা। তে চাচা গেলাম, আসসালামু আলাইকুম। আসসালামু আলাইকুম আমারও। ই যে দাম কইছে, আর কওয়ার কুনু ইচ্ছা নাই। দাম বেশি, দাম বেশি, দাম বেশি। আমি 85 কইছি তানে, তাইন 1.15। আমি একবারে 1.10 অইলে ছাড়তাম পারবো। জি না, আর কম বেশ করা যায় না। কিতা মনো করইন, দাম আপনার খুব ইয়ে অইযিবো, দাম তো কমবো আরো, ছাড়ইন না কেনে? কম হোক, আমার আর অইছে না। অইছে না নি? আমি শিওর দাম কমবো। কম হোক। দাম কমবো। তাইন 85 চাইছইন নাকি? আমরা কইলাম 65 অইবো। অথচ তাইন 85 কইরা, ইটা 85-র গরু নায়। একবারে 75, একবারে 75। বাটার রেট কইলে অইবো নি বা, আমরা নিতাম নায় নি গরু? অয়, নিতায়। আর একটু পরে তো, সন্ধ্যা পরে তো এমনেও কমি দিবো দাম, আপনে শিওর দেখউক্কা দাম কমবো ইনশাআল্লাহ। না, কমলেও আমরা পাবলিকরে জানাইরাম যে দাম কমবো, আপনারা অত উড়াটাড়া করউক্কা না, ইনশাআল্লাহ দাম কমবো। তে কিতা করবো, আমরা পাবলিক অনে আটি, আর দেখি তাইন তাইন শেষ পর্যন্ত দিয়া যাইবা, ইনশাআল্লাহ দিয়া যাইবা তাইন তাইন। 65-70 আমি বেচতাম নায়, আমি কইয়া দিছি একবারে 72,000। ইটা বাটার রেট, চাচা যা কইছইন তা তো বুঝাইলে নিবা, নাইলে নাই, এখন অউ অবস্থা। তে চাচা গেলাম, আসসালামু আলাইকুম। আসসালামু আলাইকুম আমারও। ভাই, আমি চাইরাম লাখর উপরে। লাখর উপরে, আর আমি 80। লাস্ট আমি 1.20 অইলে লাইমু। নিজর পালা গরু ভাই, হরিং, হরিং। আমার ভাবি না আরো ভাই, আমি বিয়া করছি না। তো আমার লাগাত। করবি না দে ভাই, আর বলে বলে। এটা আপনার 90, আমরা 70 কইছিলাম, এখন 75 কইরাম। আর আসলে ওই যে গরু যেভাবে বিক্রি অইবো, মানুষ আসলে এইভাবে দাম কর না। যেটা 80,000, 90,000 বিক্রি অইবো, এটা আপনার দাম স্যার এই 1 লাখ 30-40 ওলা। তাইন তো চাইরা 1.40। কিছু কইছি না, মানে কিতা কইতাম, তাল তুকাল পাইরাম না তুকাইয়া। এটা আটাই ওটাই কউক্কা দেখি আমরা লইতাম পারি নি। আপনার ইয়ো দিলাই, 90 দিলাই। 90 দিলাই। দিছে না। আমি কিতা কইতাম, আমার তো দাঁত খুব বড় পড়ি গেছে। তো খুব বড় কেনে পড়তো? কইছিলাম, তারে গোবর ছাড়া একটা জাগাত লইয়া চলো। 95 কইছি আমরা। 95 কইছি ভাই, 95। আমরা 1.40 চাইরাম, 1 লাখ 20 হাজার দাম আছে। দাম চাইলাম তো 1 লাখ 20, আমি কইছি মনে করেন 70, এরকম 75, 80। আমি তো চাইরাম 1 লইতাম, বুঝছেন নি? ইটা আমার পুষের না। পছন্দ তো দাম দিয়া, ওনা সেই পছন্দ হইতো না, বুঝছেন নি? পছন্দের দিন গেছে, আবার বিকাল বেলা হইলে আবার পছন্দ হইব, রাইত হইলে এক পছন্দ। অখন আন্ধার হইছে না, আন্ধার হইলে এক পছন্দ, বুঝছেন নি? বিভিন্ন রকম বিভিন্ন পছন্দ। আর কুরবানি দিব তো, ইটা 5,000 আর 2,000 বলন দিয়া ওই মানুষে নেয়, বুঝছেন নি? তো অত তোয়াক্কা করে না, ওই আর কি। আর ছোট গরুর তো দাম বেশি, আবার একের উপরে গেলে কি আবার দাম কমে যায়।